자, 오늘은 제가 나인본 맥스 튜브리스 타이어 교체 방법을 좀 설명하려고 합니다. 저보다 잘 가시는 분들도 많고, 뭐 더 좋은 방법도 있는데, 저도 몇 개 이렇게 갈아보면서 생긴 노하우를 좀 공유해서, 나도 한번 도전해 보겠다 하시는 분들 위해서 방법을 좀 공유해 드리도록 하겠습니다. 타이어에 공기가 꽉 찬 상태에서는 이 타이어가 눌리지가 않아가지고 타이어 탈거가 쉽지가 않습니다. 그래서 공기를 빼줘야 되거든요. 바람 넣는 구멍에 있는 구찌 가운데 있는 코어를 꾹 눌러주면 바람이 빠지거든요. 저 같은 경우는 지금 이런 식의 도구를 활용해서 코어를 아예 빼버리면 좀 더 수월하게 작업하시고 림에 안착할 때 바람 넣을 때도 좀 더 강한 압력으로 공기를 밀어넣을 수 있어서 자주 하실 분들은 이런 도구를 좀 구매하시는 것도 나쁘지 않습니다. 집어넣고 돌리게 되면 이렇게 코어가 빠지게 됩니다. 튜브리스 타이어이기 때문에 이 타이어와 림 부분이 딱 밀착되어서 이제 공기가 새 나오지 않게 해주는 거거든요. 그래서 요 림에서 일단은 타이어를 밀어내서 떼내야 이제 타이어를 탈거할 수 있습니다. 지금 이 일반적으로 쓰는 타이어 주걱으로 한번 림에서 좀씩 좀 벌려서 탈거를 좀 해보도록 하겠습니다. 갈고리 형태 쪽으로 집어넣어서 림 부분이 너무 다치지 않도록 살짝 누르면서 옮겨주시면 이 운이 점점 이렇게 림에서 떨어집니다. 보이시면 이렇게 점점 벌어지죠. 할 때는 림을 너무 심하게 긁어버리면 나중에 림이랑 타이어가 밀착이 덜 돼서 바람이 셀 수가 있으니까 너무 막 림 부분을 세게 긁어내시기보다는 살짝씩 눌러지는 형식으로 림에서 벌려주시면 될 것 같습니다. 이제 거의 타이어가 림에서 거의 다 나왔죠? 네, 이쪽에선 거의 림에서 빠진 것 같습니다. 이 상태에서 바이스 플라이어로 찝어 보겠습니다. 요게 잘 될 때는 바이스 플라이어로 찝기만 해도 반대쪽이 그냥 툭 쉽게 림에서 빠질 때가 있어요. 그러면 참 땡큐인데 그렇지 않고 보시면 한쪽은 이렇게 빠지는데 반대쪽은 아직 안 빠졌죠. 그러면 아까 같은 작업으로 반대쪽도 좀 빼줄 필요가 있고요. 보시면 양쪽 모두 림에서 빠졌습니다. 이제 이 상태까지 왔으면 사실은 거의 다 하신 거예요. 자, 이렇게 림에서 타이어를 떼어냈는데요. 이제 타이어를 빼는 요령을 알려드리겠습니다. 자, 이렇게 갈고리 쪽으로 돼 있는 쪽으로 집어넣고 이제 들어 올릴 거예요. 자, 한쪽은 이쪽에다가 이렇게 쑤셔 넣고 또 한쪽도 조금 멀리 쪽에 이런 식으로 쑤셔 넣은 상태에서 그대로 힘으로
들어 올려야 됩니다. 결국은. 자, 한쪽 빠졌죠. 자, 다른 쪽도 들어 올려서 자, 이렇게 제꼈습니다. 자, 이 상태에서 이제 조금씩 지렛대처럼 이렇게 조금씩 벌려줍니다. 옮겨가면서 자, 이렇게 좀씩 끄집어내주면 자, 됐죠? 예, 이렇게 빠졌습니다. 이렇게 뺀 상태에서 반대쪽은 그냥 힘으로 힘만 쓰면 자, 이런 식으로 네, 뺐습니다. 이렇게 빼냈습니다. 이 상태에서 다시 좀 이제 집어 넣어야 하는데, 이 상태에서도 사실 한쪽 집어 넣는 건 크게 어렵지는 않아요. 이건 뭐 힘만 있으면 누구나, 네, 한쪽은 그냥 쑥 들어갑니다. 사실 힘 주면. 네, 들어갔죠. 네, 이 상태에서 이제 이 반대쪽을 올리는 게 관건인데, 일단은 제가 해본 바로는 이거를 한쪽을 계속 당기면 자꾸 반대쪽이 튀어나와요. 네, 그래서 보통은 이제 한쪽을 이렇게 물어서 한쪽을 끼워주고 하기도 하는데, 제가 지난번에 한 방법이 여기다 한쪽만 케이블 타이를 잡아주는 거였어요. 하나 넣어줍니다. 케이블 타이를. 그래서 반대쪽을 당겨도 이쪽이 밀려서 따라서 다시 또 탈락하지 않고 여기 밭 끼워질 수 있게 좁게 좀 잡아준 다음에 바이스 플라이는 빼버리고요. 네, 그럼 이제 여기가 보시는 것처럼 집어 넣어도 바깥쪽으로 이렇게 튀어나오기가 쉽지가 않아요. 네, 이 상태에서 이제 타일을 집어 넣어줄 겁니다. 보통은 여기다가 이제 비드크림 같은 거를 많이 발라주셔야 돼요. 이게 뭐 들어가는 것도 들어가는 건 쉽게 들어가는 건데, 이제 추후에 그 비드크림들이 마르면서 이 림과 또 그 밀폐력이 좀 많아지게 하는 그런 역할을 하는 것 같은데, 저는 오늘 이제 비드크림이 없는 관계로 일단은 그냥 한번 진행을 해 보도록 하겠습니다. 계속 한쪽이 빠져버리기 때문에 힘을 주면, 그래서 저걸 케이블 타이로 묶은 거였거든요. 자, 이 상태에서 자, 집어넣고 이쪽도 최대한 세 군데가 제껴져서 들어갈 수 있게 해주고요. 자, 이제 마지막으로 제껴줄 겁니다. 결국은 힘이에요. 아, 욕 나온다 싶을 정도로 당기다 오면 들어갑니다. 이게 가자.
마지막 한번. 자, 됐죠? 자, 들어갔습니다. 자, 양쪽으로 들어간 게 보이실 겁니다. 이 상태에서 이제 원래 끼워줬던 케이블 타이는 빼버리고요. 네. 이제 이 상태에서 공기압을 이용해서 이제 소위 저희가 빵 터트린다고 하는데, 이제 공기압으로 림에 딱 밀착시키는 작업을 해야 되는데, 이게 사실 샤오미 펌프로는 쉽지가 않고. 한번 넣어볼까요? 근데 사실 되진 않을 거예요. 왜냐면 지금 밀착이 안 돼 있기 때문에. 이게 지금 왁스도 안 바른 상태고, 또 샤오미 펌프로는 좀 쉽지가 않아요. 이렇게 비드면을 딱 타이어가 올라타야 되는데 샤오미 펌프로는 좀 쉽지가 않죠. 저 같은 경우는 그냥 근처 타이어 가게나 카센터 가서 뭐 음료수 한 박스 사들고 가서 그냥 부탁드리면 그런 홈프레셔를 한 번만 훅 밀면 바로 빠져나옵니다. 네. 그냥 집에서 어렵게 하지 마시고 그냥 바카스 한 박스 사들고 근처 타이어 가게를 찾아가시는 걸 추천드립니다. 자, 제가 처음에 뺄 때 이제 좀 오랜만에 하다 보니까 이런 걸 까먹어서 좀 오래 걸렸는데, 이걸 한쪽에다가 꽂고 하는 게 아니고 한 두 군데 넓게 잡고 네, 들어 올린 다음에 그 상태에서는 사실은 조금씩 지를 때처럼 네, 오면은 빠지는 거고, 지금도 말씀드린 것처럼 한쪽에 케이블 타일 잡아놓고 한 군데만 힘껏 정말 제껴주면 네, 쉽게 들어갑니다. 네. 자, 비싸게 뭐 6만원, 8만원만 이렇게 받더라고요. 업체에서. 뭐 집에서 하면 정말 1시간이면 충분히 하십니다. 제가 팀업기로 진짜 카페에서 소문 났는데 저도 넣잖아요. 여러분도 한번 도전해 보시길 바랍니다.